네, 네트워크가 끊겨서 다시 시작합니다. 네, 날씨 굉장히 덥고요. 네이피어 네이프 동네입니다. 사실 네이피어에는 뭔가 딱히 할 건이라기보다 그냥 이런 옛날 건물들 구경도 하고 그러면서 이제 뭐 카페 같은 데 가서 차 한잔 마시면서 여유를 좀 만끽하는 그런 동네인 것 같아요. 네. 이 주변에 볼거리라고 하면 테마타 피크라고요. 제가 조만간에 편집해서 올리겠는데 테마타라는 산의 정상에서 찍은 그 석양과 그런 거기 올라가서 보는 경치들이 굉장히 멋있습니다. 보면 이는 신모 다운타운이 뭐 크게 별거 없어요. 별거 없는데 그냥 느낌이 좀 다른 것 같아요. 그런 느낌이 들어요. 한국의 아산에 가면 그 아산에 그 지중해 마을이라고 그러나요? 약간 중동식처럼 꾸며놓은 그런 동네 비슷한 느낌도 들고 뭐 그렇습니다. 네. 타니 다운타운은 일단 좀 대체적으로 조용하고 작고 근데 테마가 좀 있어요. 네이피어만의 스토리가 좀 있고요. 네이피어가 사실은 여기 브레고리 지진대 위에 있는 도시입니다. 그래서 지진이 한번 나면 굉장히 크게 나는데 이 네이피어가 지진 한번 나서 엄청난 큰 지진이 있었어요. 1930년대인가 그랬을 거예요 아마. 그때 지진 나가지고 모든 건물들이 다 무너졌습니다. 그래서 지금 현재는 그때의 모습들을 다시 재건하여서 이제 그 올드 건물들을 유지하면서 이렇게 지켜나가고 있습니다. 그래서 건물들이 되게 오래된 건물들 오래돼봤자 뭐 다시 재건했으니까 한 60년 70년 됐겠죠. 원래는 이제 원래 이 건물들 처음 지어졌을 때는 뭐 100년 넘었을 거예요. 1880몇 년대부터 지어졌던 건물들이었는데 다시 재건을 했죠. 지진 후에. 그러니까 이제 60년 70년 정도 됐을 건데 원래는 이제 100년이 넘은 굉장히 유지된 초기의 건물들입니다. 이런 올드한 건물들에서 즐기는 현대식 상점들, 그러니까 올드앤뉴가 굉장히 잘 이루어지고 있는 그런 도시입니다. 네, 굉장히 이색적인 도시인 것 같아요. 네. 오늘 제가 하는 이 랜선 투어는 사실 저도 이 네이피어를 처음 와봐요. 네, 그래서 뭐 자세히 설명을 못 해드려도 이 네이피어라는 동네를 분위기만 어떻게 생겼다, 어떤 분위기다 이 정도만 소개시켜드리기 위한 라이브 영상이라고 보시면 됩니다. 네. 사실 여기 한번 오기가 쉽지 않아요. 저희가 이제 한번 오려면 오클랜드에서 5시간 반 6시간 정도를 달리고 와야 되니까 상당히 멀죠. 저기 이렇게 핑크색 건물이 있네요. 제가 지금 손으로 들고 이제 촬영을 하고 있어서
조금 흔들리더라도 양해 부탁드리겠습니다. 갑자기 하게 된 거라서 짐벌을 넣고 숙소에다 놓고 와서 흔들릴 수가 있습니다. 네. 길을 건너도록 하겠습니다. 여기가 이제 메인 스트리트이에요. 네이피어의 메인 스트리트. 길을 건너도록 하겠습니다. 약간 동남아스럽기도 하고, 네, 이런 이렇게 막 이렇게 약간 유럽 느낌도 나고 그런 동네입니다. 되게 예뻐요. 예쁘게 잘 해놨고, 날씨가 이렇게 덥지만 않으면 되게 예쁜 동네인데 엄청 덥습니다. 지금 네트워크가 불안정해서 굉장히 끊길 수도 있어요. 네, 좀 시골이라서 끊길 수도 있는데 다음에 편집된 영상을 보시면 네, 안 끊기고 부드럽게 잘 보실 수 있을 겁니다. 네. 오늘은 그냥 지금은 그냥 살짝 정도 그냥 보여주는 그런 라이브 영상입니다. 사실 이렇게 오래된 건물들이 사실 다른 도시에도 있어요. 근데 이제 이렇게까지 이렇게 오래된 건물을 보존하면서 이게 좀 살려놨다는 점. 오클랜드도 있어요. 오클랜드 이런 건물들이 많습니다. 근데 오래된 건물들을 이렇게 뭐랄까 매력 있게 표현을 안 해놨으니까 사람들이 잘 모르는데 각 도시마다 다 있어요, 사실은. 그래서 네이피어는 이렇게 오래된 건물들을 보러만 온다 그러면 좀 그렇고요. 여기 주변에 이제 갈 곳들이 뭐 많지는 않지만 그래도 몇 곳이 있습니다. 근데 여기는 혹스베이 안에 있는 도시라서 와이너리가 굉장히 많습니다. 그래서 여기 오시면 꼭 와이너리를 가시는 것을 추천해드리고요. 네, 버퍼링이 계속 일어나는 건 어쩔 수 없습니다. 네, 그래서 되게 예쁘죠? 버퍼링이 일어난다는 거는 제가 아마 데이터를 다 썼거나 그럴 수 있습니다. 네. 그렇든 네이피어에 온다면 아까 말씀드린 테마타라는 산 정상에 가시거나 거기는 무조건 가셔야 됩니다. 거기는 정말 멋있는 곳이고, 그 다음에 와이너리 꼭 한번 가셔서 와인 한잔 드시는 걸 추천해드리고, 그 다음에 여기 네이피어 해변들, 그 다음에 네이피어의 해안가에는 무료 캠핑장들도 있습니다. 그래서 이제 그런 캠핑도 한번 즐겨보실 수 있고, 네, 바닷가도 예쁘고 그냥 이렇게 쉬러 오는 것 같아요. 네. 네, 저는 뭐 사실 제 개인적인 생각은 건물들이 오래되고 이쁘긴 한데 이렇게 뭐 가맹이 많지 않습니다. 네, 그래서 또 오라 그러면 별로 올 생각이 없습니다. 재미가 없습니다, 이게. 근데 외국에 놀러 와서 이런 느낌을 즐기러 온다 그러면 한 번쯤은 와볼만 합니다. 네, 그런 동네입니다.
네이피어가 예쁘다고 하는데 그냥 예쁩니다. 그게 다예요. 네. 사람마다 뭐 느끼는 차이가 있으니까. 네. 네. 자, 네트워크가 너무나 끊겨서 여기까지만 진행하도록 하겠습니다. 감사합니다.